హాయ్ ఫ్రెండ్స్, దిస్ ఈజ్ లక్ష్మి. వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. ఈ వీడియోలో మనం 7th క్లాస్ సైన్స్లో సెకండ్ లెసన్ అయినటువంటి నేచర్ ఆఫ్ ద సబ్స్టెన్స్ గురించి డిస్కస్ చేద్దాం. ఓకే, ఈ లెసన్లో మనం ఏం టాపిక్స్ గురించి డిస్కస్ చేస్తామంటే యాసిడ్స్, బేసెస్, న్యూట్రల్ సబ్స్టెన్సెస్, యాసిడ్ బేస్ ఇండికేటర్స్, pH of the substances, reaction of acids with metals, reaction of the bases with metals, reactions of dilute sulfuric acid with eggshell, neutralization reaction, uses of the acids and bases in our daily life. ఈ టాపిక్స్ గురించి డిస్కస్ చేద్దామండి. మీరు కనుక ఈ ఛానల్కి రావడం ఫస్ట్ టైం అయినట్లయితే ఛానల్ని ఖచ్చితంగా సబ్స్క్రైబ్ చేయండి. వీడియో ఎండ్ వరకు చూడండి. నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. లెట్స్ స్టార్ట్ ద video. We have classified the substances into acids and bases according to the taste and touch. మనము సబ్స్టెన్సెస్ని టేస్ట్ని అదేవిధంగా టచ్, వాటిని టచ్ చేస్తే ఎలా ఉంటుంది, వీటిని బేస్ చేసుకొని 2 టైప్స్గా డివైడ్ చేశారు. అవేంటంటే యాసిడ్స్ అండ్ బేసెస్. ఫస్ట్ యాసిడ్స్ గురించి డిస్కస్ చేద్దాం. సబ్స్టెన్సెస్ లైక్ tamarind and lemon contain some substances which give sour taste. These type of substances with sour taste are known as acids. Acids అంటే ఏంటంటే ఏ సబ్స్టెన్సెస్ అయితే సోర్ టేస్ట్ని కలిగి ఉంటాయో అటువంటి వాటిని యాసిడ్స్ అని అంటారు. ఎగ్జాంపుల్ టామరిన్ అండ్ లెమన్. ఓకే, టేస్ట్ అనేది ఎలా ఉంటుంది, సోర్గా ఉంటుందన్నమాట. ద వర్డ్ యాసిడ్ కేమ్ ఫ్రమ్ ద లాటిన్ వర్డ్ యాసిడే మీన్స్ సోన్. ఈ యాసిడ్స్ అనే వర్డ్ అన్నది ఎక్కడి నుంచి వచ్చిందంటే లాటిన్ వర్డ్ అయినటువంటి యాసిడే నుంచి వచ్చింది. దీని యొక్క మీనింగ్ ఏంటంటే సోర్ అని అర్థం. ఎగ్జాంపుల్స్ ఏంటో చూద్దాం. టమోటా జ్యూస్, కర్డ్, రా మ్యాంగో, ఆమ్లా, ఆరెంజ్ జ్యూస్ హ్యావ్ సోర్ ఇన్ టేస్ట్ బికాస్ దే కంటైన్ ద యాసిడ్స్. అందరికీ తెలుసు టామరిన్ చింతపండు ఎలా ఉంటుంది, పుల్లగా ఉంటుంది. అదేవిధంగా ఆమ్లా ఉసిరికాయలు, ఆరెంజెస్, టమోటో జ్యూస్ ఇవన్నీ కూడా సోర్ టేస్ట్ని కలిగి ఉంటాయి అన్నమాట. ఎందుకంటే వీటిలో యాసిడ్స్ అన్నవి ప్రజెంట్ అయి ఉంటాయి. ఇక్కడ కొన్ని ఎగ్జాంపుల్స్ ఇచ్చాడు చూడండి. ఇక్కడ వెనిగార్లో ఏ యాసిడ్ ప్రజెంట్ అయి ఉంటుందండి, అసిటిక్ యాసిడ్ అన్నది ప్రజెంట్ అయి ఉంటుంది. అదేవిధంగా యాపిల్లో కూడా యాసిడ్ ప్రజెంట్ అయి ఉంటుంది. అది ఏంటంటే మ్యాలిక్ యాసిడ్. మిల్క్లో లాక్టిక్ యాసిడ్ ప్రజెంట్ అయి ఉంటుంది. యాంట్లో ఫార్మిక్ యాసిడ్ ప్రజెంట్ అయి ఉంటుంది. గ్రేప్స్లో టాటారిక్ యాసిడ్ ప్రజెంట్ అయి ఉంటుంది. టమాటాస్లో ఆక్సాలిక్ యాసిడ్ ప్రజెంట్ అయి ఉంటుంది. నెక్స్ట్ వచ్చి లెమన్లో సిట్రిక్ యాసిడ్ ప్రజెంట్ అయి ఉంటుంది. ఓకే, ఇవన్నీ కూడా సోర్ టేస్ట్ని కలిగి ఉంటాయి. ఏ సబ్స్టెన్సెస్ అయితే సోర్ టేస్ట్ని కలిగి ఉంటాయో అటువంటి సబ్స్టెన్స్లో యాసిడ్ అన్నది ప్రజెంట్ అయి ఉంటుంది. ఓకే, ascorbic acid is also called as a vitamin C. It is available in citrus fruits and in amla. ఆస్కార్బిక్ యాసిడ్ని ఏమంటారంటే విటమిన్ సి అని అంటారు. ఇది ఎక్కడెక్కడ ప్రజెంట్ అయి ఉంటుందంటే సిట్రస్ ఫ్రూట్స్ అంటే లెమన్స్, ఆరెంజెస్ వీటిలో ప్రజెంట్ అయి ఉంటుంది. అదేవిధంగా ఆమ్లా అంటే ఏం చెప్పాను, ఉసిరి. దీంట్లో కూడా విటమిన్ సి అన్నది ప్రజెంట్ అయి ఉంటుంది. జనరల్లీ హైడ్రోక్లోరిక్ యాసిడ్ ఈజ్ యూజ్డ్ ఫర్ బాత్రూమ్ క్లీనింగ్. ఇట్ లిబరేట్స్ థిక్ ఫ్యూమ్స్ అండ్ పంజెంట్ స్మెల్ వెన్ పోర్డ్ ఆన్ ద ఫ్లోర్. మనం బాత్రూమ్స్ని క్లీన్ చేయడానికి ఏం యూస్ చేస్తాం, యాసిడ్స్ని యూస్ చేస్తాం కదా. అందులో ఏ యాసిడ్ ప్రజెంట్ అయి ఉంటుందంటే హైడ్రోక్లోరిక్ యాసిడ్ అనేది ప్రజెంట్ అయి ఉంటుంది. ఎప్పుడైతే యాసిడ్ని మన ఫ్లోర్ మీద పోస్తామో అది మనకి కొన్ని ఫ్యూమ్స్ పొగల్లాగా అనమాట. అదేవిధంగా పంజెంట్ స్మెల్ని ఇస్తుంది. ఓకే, సల్ఫ్యూరిక్ యాసిడ్ ఈజ్ యూజ్డ్ ఇన్ బ్యాటరీస్ యూస్ చేస్తాం కదా మనం, సెల్ ఫోన్స్ రిమోట్స్లో. అదేవిధంగా బ్యాటరీ వెహికల్స్ ఉంటాయి కదా, వీటిలో మోటార్ సైకిల్స్ ఉంటాయి. వీటిలో మనం బ్యాటరీస్ని యూస్ చేస్తాం కదా, ఆ బ్యాటరీస్లో సల్ఫ్యూరిక్ యాసిడ్ అన్నది ప్రజెంట్ అయి ఉంటుంది. సోడా వాటర్ అండ్ కూల్ డ్రింక్ కంటైన్ కార్బోనిక్ యాసిడ్. కార్బోనిక్ యాసిడ్ ఆర్ ప్రిపేర్డ్ బై యాడింగ్ కార్బన్ డైఆక్సైడ్ టు వాటర్. సోడాస్ ఉంటాయి కదా, అదేవిధంగా కూల్ డ్రింక్స్ వీటిని స్టోర్ చేయడానికి మనము కార్బోనిక్ యాసిడ్ని ప్రిజర్వేటివ్గా యూస్ చేస్తారండి. ఈ కార్బోనిక్ యాసిడ్ని ఎలా ప్రిపేర్ చేస్తారంటే ఈ కార్బన్ డైఆక్సైడ్ని వాటర్కి యాడ్ చేస్తే ఇవి రెండు రియాక్ట్ అయితే మనకి కార్బోనిక్ యాసిడ్ అన్నది వస్తుంది. ఓకే, ఎక్కడ యూస్ చేస్తారు కార్బోనిక్ యాసిడ్, సోడా వాటర్లో, అదేవిధంగా కూల్ డ్రింక్స్లో యూస్ చేస్తారు. Some acids like hydrochloric acid and sulfuric acid
and nitric acid are known as a mineral acid or synthetic acids because they are prepared by artificially from minerals which are extracted from the earth. మనము యాసిడ్స్ అన్నవి 2 టైప్స్గా ఉంటాయండి. ఒకటి న్యాచురల్ యాసిడ్స్ అయితే ఇంకొకటి ఆర్టిఫిషియల్ ఆర్ సింథటిక్ యాసిడ్స్. ఓకే, ఆర్టిఫిషియల్ న్యాచురల్ యాసిడ్స్కి ఎగ్జాంపుల్ ఏంటంటే టామరిన్, యాపిల్స్లో ప్రజెంట్ అయిన మ్యాలిక్ యాసిడ్, మిల్క్లో ప్రజెంట్ అయిన లాక్టిక్ యాసిడ్, ఇవన్నీ కూడా న్యాచురల్ యాసిడ్స్కి ఎగ్జాంపుల్ అనమాట. సింథటిక్ యాసిడ్స్ అంటే ఏంటి? వీటిని ఎలా ప్రిపేర్ చేస్తారంటే మినరల్స్ నుంచి ప్రిపేర్ చేస్తారు. ఎక్కడి నుంచి ఎక్స్ట్రాక్ట్ చేస్తారు ఈ మినరల్స్ని? ఎర్త్ నుంచి ఎక్స్ట్రాక్ట్ చేస్తారనమాట. సో మినరల్స్ నుంచి ప్రిపేర్ చేసినటువంటి యాసిడ్స్ని మినరల్ యాసిడ్స్ ఆర్ సింథటిక్ యాసిడ్స్ లేదా ఆర్టిఫిషియల్ యాసిడ్స్ అని అంటారు. వీటికి ఎగ్జాంపుల్ ఏంటంటే హైడ్రోక్లోరిక్ యాసిడ్, ఓకే, కార్బోనిక్ యాసిడ్, ఇవి ఎగ్జాంపుల్స్. అర్థమైంది కదా? ఇక్కడ ఆల్రెడీ చెప్పాం కదా, ఇవన్నీ కూడా న్యాచురల్ యాసిడ్స్కి ఎగ్జాంపుల్ అనమాట. లాక్టిక్ యాసిడ్ కానీ, మ్యాలిక్ యాసిడ్, అసిడిక్ యాసిడ్, ఫార్మిక్ యాసిడ్, టాటారిక్ యాసిడ్, ఆక్సాలిక్ యాసిడ్, సిట్రిక్ యాసిడ్, ఇవన్నీ కూడా న్యాచురల్ యాసిడ్స్కి ఎగ్జాంపుల్. ఇవన్నీ న్యాచురల్గానే మనకి దొరుకుతాయి అనమాట. ప్లాంట్స్ నుంచి లేదా యానిమల్ సోర్స్ నుంచి ఇవి మనకి దొరుకుతాయి. కొన్ని యాసిడ్స్ అన్నవి మినరల్స్ నుంచి తయారు చేస్తారు ల్యాబొరేటరీస్లో, అటువంటి వాటిని సింథటిక్ యాసిడ్స్ అని అంటారు. వాటికి ఎగ్జాంపుల్ హైడ్రోక్లోరిక్ యాసిడ్, సల్ఫ్యూరిక్ యాసిడ్, కార్బోనిక్ యాసిడ్, ఇవన్నీ కూడా సింథటిక్ యాసిడ్స్కి ఎగ్జాంపుల్స్. ఓకే, నెక్స్ట్ వచ్చి బేసెస్. సోప్ అండ్ టూత్ పేస్ట్ కంటైన్ బేసెస్. బేసెస్ ఆర్ స్లిప్పరీ ఇన్ నేచర్. బేసెస్ అనేవి స్లిప్పరీ నేచర్ అంటే జారే నేచర్ని కలిగి ఉంటాయన్నమాట. ఇక్కడ ఒక యాక్టివిటీ ఇచ్చాడు. టేక్ ఏ సోప్ ఇంటు యువర్ పామ్, చేతిలోకి ఒక సోప్ తీసుకోమన్నాడు. అండ్ యాడ్ సమ్ వాటర్. నౌ రబ్ విత్ అనదర్ పామ్. ఒక హ్యాండ్లోకి సోప్ తీసుకుని కొంచెం వాటర్ యాడ్ చేసి మరొక హ్యాండ్తో దాన్ని బాగా రబ్ చేయమని చెప్పాడు. యూ కెన్ ఫీల్ ద స్లిప్పరీ నేచర్ ఆఫ్ ద సోప్. రిపీట్ దిస్ యాక్టివిటీ విత్ టూత్ పేస్ట్. నౌ అబ్జర్వ్ యువర్ ఫీలింగ్. అప్పుడు మనకి ఒక సోప్ని ఒక హ్యాండ్లో తీసుకొని మరొక హ్యాండ్తో రబ్ చేసినప్పుడు మనకి స్లిప్పరీ జారే నేచర్ అనేది మనకి ఉన్నట్టు ఫీల్ అవుతాం అనమాట. మీరు అబ్జర్వ్ చేసిన సోప్ వాటర్ కింద పడినా కూడా కింద పడతాయి కదా, అప్పుడు మనము జారి పడిపోతాం అనమాట. అవి స్లిప్పరీ నేచర్ని కలిగి ఉంటాయి. అదే సేమ్ యాక్టివిటీని టూత్ పేస్ట్తో కూడా చేయమని చెప్పాడు. చేసి అబ్జర్వ్ చేయమన్నాడు ఫీలింగ్ ఎలా ఫీల్ అవుతారు అని. టూత్ పేస్ట్ ఈజ్ ఆల్సో స్లిప్పరీ ఇన్ నేచర్. ఈ టూత్ పేస్ట్ కూడా స్లిప్పరీ నేచర్ని కలిగి ఉంటుంది. These substances contain slippery chemicals. They are called bases. Bases are slippery in nature and also bitter to taste. బేసెస్ ఏ సబ్స్టెన్సెస్ అయితే స్లిప్పరీ కెమికల్స్ని కలిగి ఉంటాయో అటువంటి వాటిని బేసెస్ అని అంటారు. ఓకే, బేసెస్ అన్నవి ఏంటండి? స్లిప్పరీ నేచర్ని కలిగి ఉంటాయి. అదేవిధంగా బిట్టర్ టేస్ట్ని కలిగి ఉంటాయి. ఓకే, చూడండి, బేసెస్ బి బిట్టర్ గుర్తుపెట్టుకోండి. బేసెస్ అన్నవి బిట్టర్ టేస్ట్ని కలిగి ఉంటాయి. యాసిడ్స్ అన్నవి ఏ టేస్ట్ని కలిగి ఉంటాయండి? సోర్ టేస్ట్ని కలిగి ఉంటాయి. ఓకే, బాత్ సోప్ ఈజ్ ప్రిపేర్డ్ యూజింగ్ పొటాషియం హైడ్రాక్సైడ్, KOH. పొటాషియం హైడ్రాక్సైడ్ని KOH. ఏ సోప్ మన స్నానానికి యూజ్ చేస్తాం కదా సోప్స్, సింతార్, లైబాల్, ఇవి పొటాషియం హైడ్రాక్సైడ్ని కలిగి ఉంటాయన్నమాట. వేరాజ్ డిటర్జెంట్ సోప్ ఫర్ వాషింగ్ క్లోత్స్, బట్టల్ని వాష్ చేయడానికి యూస్ చేస్తాం కదా సోపు, రిన్ కానీ సర్ఫ్ ఎక్సెల్ కానీ, ఈ సోప్స్ అనేవి కూడా సోడియం హైడ్రాక్సైడ్ని కలిగి ఉంటాయి. ఓకే, బాత్కి యూస్ చేసే సోప్స్ ఏమో పొటాషియం హైడ్రాక్సైడ్ని కలిగి ఉంటాయన్నమాట. క్లోత్స్ని బట్టల్ని వాష్ చేయడానికి యూస్ చేసే సోప్, రిన్, సర్ఫ్ ఎక్సెల్, ఇవన్నీ కూడా సోడియం హైడ్రాక్సైడ్ని కలిగి ఉంటాయి. ఓకే, గుర్తుపెట్టుకోండి. మెయిన్ కాంపోనెంట్స్ ఇన్ ద టూత్పేస్ట్లో మనం స్లిప్పరీ నేచర్ని కలిగి ఉంటాయని చెప్పాం కదా టూత్పేస్ట్. అందులో ఏమేమి కాంపోనెంట్స్ ప్రజెంట్ అయి ఉంటాయంటే కాల్షియం కార్బోనేట్, కాల్షియం CaCO3, కాల్షియం కార్బోనేట్, అల్యూమినియం హైడ్రాక్సైడ్, AlOH ట్రైస్, సోడియం బైకార్బోనేట్, NaHCO3, సోడియం బైకార్బోనేట్. ఆల్ దీస్ కెమికల్స్ ఆర్ బేసెస్. ఇక్కడ చెప్పిన కాల్షియం కార్బోనేట్ కానీ, అల్యూమినియం హైడ్రాక్సైడ్ కానీ, సోడియం బైకార్బోనేట్ కానీ, ఇవన్నీ కూడా బేసెస్ అండి. చూడండి ఇక్కడ OHCO3, ఇవన్నీ కూడా బేసెస్. ఓకే, ఇక్కడ ప్రజెంట్ అయి ఉంటాయి. ఇవన్నీ టూత్పేస్ట్లో ప్రజెంట్ అయి ఉంటాయి. బేసెస్ దట్ డిజాల్వ్ ఇన్ వాటర్ ఆర్ కాల్డ్ ఆల్కలీస్. బేసెస్ని వాటర్లో డిజాల్వ్ చేస్తే అటువంటి దాన్ని ఆల్కలీస్ అని అంటారు. సమ్ ఎగ్జాంపుల్స్ ఆఫ్ ఆల్కలీస్ ఆర్ సోడియం హైడ్రాక్సైడ్, పొటాషియం హైడ్రాక్సైడ్ అండ్ కాల్షియం హైడ్రాక్సైడ్.
ఆల్కలీస్కి ఎగ్జాంపుల్ ఏంటండి? సోడియం హైడ్రాక్సైడ్ NaOH, దిస్ ఈస్ ద ఆల్కలీ అండి. ఓకే. పొటాషియం హైడ్రాక్సైడ్ KOH, ఇది కూడా ఆల్కలీ. కాల్షియం హైడ్రాక్సైడ్ CaOH ట్వైస్, ఇవన్నీ కూడా ఆల్కలీస్కి ఎగ్జాంపుల్స్. నెక్స్ట్, డూ యూ నో, మీకు తెలుసా? స్వాంట్ అర్హీనియస్, స్వీడిష్ అనేది కంట్రీ అండి. అర్హీనియస్ అనే సైంటిస్టు, ఫిజికల్ కెమిస్ట్, గేవ్ ద మోస్ట్ మోడర్న్ డెఫినేషన్ ఆఫ్ యాసిడ్స్ అండ్ ఆల్కలీస్. యాసిడ్స్ ఆల్కలీస్ గురించి ఒక మోడర్న్ డెఫినేషన్ ఇచ్చారు. ఎవరండి? అర్హీనియస్ అనే అతను ఫిజికల్ కెమిస్ట్ అనమాట. ఇతను ఏ కంట్రీకి చెందిన అతను అంటే స్వీడిష్ కంట్రీకి చెందిన అతను. హీ గాట్ ద నోబెల్ ప్రైజ్ ఇన్ 1903 ఫర్ హిస్ కంట్రిబ్యూషన్ ఇన్ కెమిస్ట్రీ. ఇతను కెమిస్ట్రీలో చేసినటువంటి కంట్రిబ్యూషన్కి గాను ఇతనికి నోబెల్ ప్రైజ్ వచ్చింది. ఎప్పుడు? 1903లో ఇతనికి నోబెల్ ప్రైజ్ అన్నది వచ్చిందనమాట. ఎవరికి? అర్హీనియస్కి. నెక్స్ట్ వచ్చి న్యూట్రల్ సబ్స్టెన్సెస్. ద సబ్స్టెన్సెస్ విచ్ ఈస్ నెయిదర్ ఎన్ యాసిడ్ ఆర్ నార్ బేస్ ఈజ్ నోన్ యాజ్ ఏ న్యూట్రల్ సబ్స్టెన్సెస్. ఏ సబ్స్టెన్సెస్ అయితే యాసిడ్ కాదు, అదేవిధంగా బేస్ కాదనమాట, అటువంటి సబ్స్టెన్సెస్ని న్యూట్రల్ సబ్స్టెన్సెస్ అని అంటారనమాట. ప్యూర్ వాటర్ ఈజ్ ఏ న్యూట్రల్ సబ్స్టెన్స్. ప్యూర్ వాటర్ అండి. ప్యూర్ వాటర్ అంటే మనకు రెయిన్ పడుతుంది కదా, రెయిన్ వాటర్ కూడా ప్యూర్ వాటర్ అండి. ఓకేనా? ఇవన్నీ న్యూట్రల్ సబ్స్టెన్సెస్ అనమాట. ఎగ్జాంపుల్స్ ఆఫ్ ఏ న్యూట్రల్ సబ్స్టెన్సెస్ ఆర్ డిస్టిల్ వాటర్. ఓకే. డిస్టిల్ వాటర్ని ఎలా ప్రిపేర్ చేయాలో కూడా చెప్పాం కదా మనం. డిస్టిల్ వాటర్, అదేవిధంగా సాల్ట్ సొల్యూషన్, షుగర్ సొల్యూషన్, ఇవన్నీ కూడా న్యూట్రల్ నేచర్ని కలిగి ఉంటాయన్నమాట. ఓకే. న్యూట్రల్ సబ్స్టెన్సెస్ అన్నవి ఎయిదర్ యాసిడ్ కాదు, అదేవిధంగా బేస్ కూడా కాదు. ఎగ్జాంపుల్స్ ప్యూర్ వాటర్, డిస్టిల్ వాటర్, సాల్ట్ సొల్యూషన్, అదేవిధంగా షుగర్ సొల్యూషన్. నెక్స్ట్ వచ్చి యాసిడ్ బేస్ ఇండికేటర్స్. సబ్స్టెన్సెస్ విచ్ ఆర్ యూస్డ్ టు టెస్ట్ యాసిడ్స్ ఆర్ బేసెస్ ఆర్ కాల్డ్ యాజ్ ఏ యాసిడ్ బేస్ ఇండికేటర్స్. ఇప్పుడు సబ్స్టెన్సెస్ ఉన్నాయండి, అది యాసిడా బేసా అని మనం టెస్ట్ చేయడానికి ఈ ఇండికేటర్స్ని యూస్ చేస్తాం. టైప్స్ ఆఫ్ ఇండికేటర్స్. దేర్ ఆర్ మెనీ టైప్స్ ఆఫ్ ఇండికేటర్స్, సమ్ ఆఫ్ దెమ్. అవి చాలా ఉన్నాయంటే వాటిలో కొన్ని చూద్దాం. న్యాచురల్ ఇండికేటర్స్, సింథటిక్ ఇండికేటర్స్, ఆల్ ఫ్యాక్టరీ ఇండికేటర్స్ అండ్ యూనివర్సల్ ఇండికేటర్స్. ఓకే. ఇవి టైప్స్ ఆఫ్ ఇండికేటర్స్ అండి. ఫస్ట్ న్యాచురల్ ఇండికేటర్స్ గురించి డిస్కస్ చేద్దాం. ఫస్ట్ వన్ వచ్చి న్యాచురల్ ఇండికేటర్స్. ఇండికేటర్స్ అప్టైన్ ఫ్రమ్ న్యాచురల్ సోర్సెస్ ఆర్ కాల్డ్ యాజ్ ఏ న్యాచురల్ ఇండికేటర్స్. ఇక్కడ నేమ్లోనే ఉంది కదా, న్యాచురల్ అంటే ప్లాంట్స్ లేదా యానిమల్స్ నుంచి ప్రిపేర్ చేస్తారు. ఏ ఇండికేటర్స్ అయితే న్యాచురల్ సోర్స్ నుంచి ప్రిపేర్ చేస్తారు అటువంటి వాటిని న్యాచురల్ ఇండికేటర్స్ అని అంటారు. ఎగ్జాంపుల్స్ ఆఫ్ న్యాచురల్ ఇండికేటర్స్ ఆర్ లిట్మస్, టర్మరిక్, హైబిస్కస్, రెడ్ క్యాబేజ్. ఓకే. ఈ నేమ్స్ గుర్తుపెట్టుకోండి. న్యాచురల్ ఇండికేటర్స్కి ఎగ్జాంపుల్ ఏంటండి? లిట్మస్ పేపర్ అంటారు కదా, లిట్మస్, అదేవిధంగా టర్మరిక్ అంటే పసుపు, హైబిస్కస్ అంటే మందార పూలు ఉంటాయి కదా అవి, అదేవిధంగా రెడ్ క్యాబేజ్. ఇవి న్యాచురల్ ఇండికేటర్స్కి ఎగ్జాంపుల్స్. ద మోస్ట్ కామన్లీ యూస్డ్ న్యాచురల్ ఇండికేటర్ ఈజ్ లిట్మస్. ఇట్ ఈస్ ఎక్స్ట్రాక్టెడ్ ఫ్రమ్ ద లిచెన్స్. ఎక్కువగా మనం ఏ న్యాచురల్ ఇండికేటర్స్ని యూస్ చేస్తామంటే లిట్మస్ పేపర్ని ఎక్కువ యూస్ చేస్తామండి. దీన్ని దేని నుంచి ప్రిపేర్ చేస్తామంటే లిచెన్స్ నుంచి ప్రిపేర్ చేస్తారు. లిట్మస్ ఇండికేటర్స్ పేపర్ స్ట్రిప్స్ ఆర్ అవైలబుల్ ఇన్ 2 కలర్స్, రెడ్ అండ్ బ్లూ. ఈ పేపర్ స్ట్రిప్స్ అన్నవి 2 కలర్స్లో మనకి అవైలబుల్లో ఉంటాయి. అవి రెడ్ కలర్ అండ్ బ్లూ కలర్. దిస్ ఈస్ ద లిచెన్స్ అండి. దీని నుంచి లిట్మస్ పేపర్ని ప్రిపేర్ చేస్తారు. ఈ పేపర్స్ అనేవి 2 కలర్స్లో అవైలబుల్ ఉంటాయి. ఒకటి రెడ్ కలరు, ఇంకొకటి వచ్చి బ్లూ కలర్. ఇక్కడ ఒక యాక్టివిటీ ఇచ్చాడు. టర్మరిక్ ఇండికేటర్. మనం చెప్పాం కదా, టర్మరిక్ ఇండికేటర్ అన్నది ఏంటండి? న్యాచురల్ ఇండికేటర్. టేక్ ఏ టేబుల్ స్పూన్ ఆఫ్ టర్మరిక్ పౌడర్ ఇన్ ఏ ప్లేట్, యాడ్ లిటిల్ వాటర్ అండ్ మేక్ ఇట్ ఇంటూ ఏ పేస్ట్. ఒక ప్లేట్లోకి పసుపు అండి, టర్మరిక్ పౌడర్ అంటే తీసుకొని కొంచెం వాటర్ యాడ్ చేసి పేస్ట్ లాగా చేయమన్నాడు.
టేక్ యూ వైట్ పేపర్ అండ్ అప్లై ద పేస్ట్, కవర్ ఇట్ ఆన్ బోత్ సైడ్స్ అండ్ లెట్ ఇట్ డ్రై. ఒక పేపర్ తీసుకొని ఆ పేపర్కి 2 సైడ్స్ పేస్ట్ని అప్లై చేసి దాన్ని డ్రై చేయమని చెప్పాడు. ఆఫ్టర్ డ్రైయింగ్ కట్ ద పేపర్ ఇంటూ స్ట్రిప్స్. నౌ టర్మరిక్ పేపర్ స్ట్రిప్స్ ఆర్ రెడీ ఫర్ యూజ్ యాజ్ ఏ ఇండికేటర్స్. తర్వాత డ్రై అయిన తర్వాత వాటిని స్ట్రిప్స్ లాగా అంటే సన్నగా స్ట్రిప్స్ లాగా కట్ చేయమన్నాడు. ఈ స్ట్రిప్స్ అన్నవి ఇండికేటర్స్ లాగా యాక్ట్ చేస్తాయట. అర్థమైందా? ఒక ప్లేట్ తీసుకొని కొంచెం టర్మరిక్ పౌడర్ వేసి కొంచెం వాటర్ వేసి పేస్ట్ లాగా చేయమన్నాడు. తర్వాత ఒక పేపర్ తీసుకొని వైట్ పేపర్ని ఆ టర్మరిక్ పౌడర్ని 2 సైడ్స్ అప్లై చేసి పేపర్ని డ్రై చేయమని చెప్పాడు. డ్రై చేసిన తర్వాత దాన్ని స్ట్రిప్స్ లాగా కట్ చేసి వాటిని ఇండికేటర్స్ లాగా యూజ్ చేయమని చెప్తున్నాడు. ఓకే, వాట్ ఈస్ ద కలర్ ఆఫ్ దీ స్ట్రిప్స్? అప్పుడు అవి ఏ కలర్లో ఉంటాయండి? ఆ స్ట్రిప్స్ అన్నవి మనం ప్రిపేర్ చేసినవి ఎల్లో కలర్లో ఉంటాయి. ఎందుకని? టర్మరిక్ పౌడర్ ఎల్లో కలర్లో ఉంటుంది కదా, సో ఆ స్ట్రిప్స్ కూడా ఎల్లో కలర్లో ఉంటాయి. టెస్టింగ్ విత్ టర్మరిక్ ఇండికేటర్. ఇప్పుడు మనము ఇండికేటర్ని తయారు చేస్తాం టర్మరిక్ స్ట్రిప్స్ని. ఓకే, దాంతో ఒక టెస్ట్ చేద్దాం. టేక్ ఏ సోప్ సొల్యూషన్ ఇన్ ఏ ప్లేట్, డిప్ 1 టర్మరిక్ పేపర్ స్ట్రిప్ ఇన్ ద సోప్ సొల్యూషన్, టేక్ ఇట్ అవుట్ అండ్ అబ్జర్వ్ ద కలర్ ఆఫ్ ద స్ట్రిప్. మనం సోప్ వాటర్ని ఒక ప్లేట్లోకి తీసుకొని ఈ స్ట్రిప్స్, ఇది సోప్ వాటర్ అనుకోండి, ఈ సోప్ వాటర్లోకి ఈ స్ట్రిప్స్ని వేసి ముంచమని చెప్పాడనమాట. తర్వాత ఆ స్ట్రిప్ని బయటకు తీసి ఒకసారి అబ్జర్వ్ చేయమన్నాడు. రిపీట్ ద యాక్టివిటీ విత్ లైమ్ వాటర్ అండ్ లెమన్ జ్యూస్. సేమ్ అదే యాక్టివిటీని లైమ్ వాటర్తోనూ అదేవిధంగా లెమన్ జ్యూస్తోనూ చేయమని చెప్పాడు. ఓకే, సేమ్ లైమ్ వాటర్ తీసుకోవాలి, ఆ ఎల్లో కలర్ టర్మరిక్ స్ట్రిప్స్ని ఇండికేటర్ని తీసుకొని అందులో డిప్ చేసి బయటికి తీసి అబ్జర్వ్ చేయాలి. అలాగే లెమన్ జ్యూస్లో కూడా సేమ్ యాక్టివిటీ చేయమన్నాడు. ద కలర్ ఆఫ్ ద టర్మరిక్ స్ట్రిప్ విల్ చేంజ్ ఇంటూ రెడ్డిష్ బ్రౌన్ ఇన్ సోప్ వాటర్. మనము సోప్ వాటర్తో టెస్ట్ చేసినప్పుడు ఈ టర్మరిక్ స్ట్రిప్స్ అన్నవి ఏ కలర్లో ఉన్నాయని చెప్పాం? ఎల్లో కలర్లో ఉన్నాయి. అవి ఎలా చేంజ్ అవుతాయి? రెడ్డిష్ బ్రౌన్లోకి చేంజ్ అవుతాయి. ఓకే, వేటితో? సోప్ వాటర్తో. అదేవిధంగా లైమ్ వాటర్ అండ్ సోప్ వాటర్లో ఎల్లో కలర్ స్ట్రిప్స్ అన్నవి రెడ్డిష్ బ్రౌన్లోకి చేంజ్ అవుతాయి. బట్ ఇట్స్ కలర్ విల్ నాట్ చేంజ్ ఇన్ ద లెమన్ జ్యూస్. లెమన్ జ్యూస్లో ఏం ప్రెజెంట్ అయి ఉంటుందండి? యాసిడ్ అన్నది ప్రెజెంట్ అయి ఉంటుంది కదా. సో లెమన్ జ్యూస్లో అది కలర్ని చేంజ్ చేసుకోలేదు, ఎల్లో కలర్లోనే ఉండదట. కానీ లైమ్ వాటర్లోను సోప్ వాటర్లోను కలర్ చేంజ్ అయ్యి ఎల్లో కలర్ నుంచి రెడ్డిష్ బ్రౌన్ కలర్లోకి చేంజ్ అయింది. ఎందుకని? సోప్ వాటరు ఏం ప్రజెంట్ అయ్యి, సోప్ వాటర్లో బేస్ అన్నది ప్రజెంట్ అయి ఉంటుంది, సోడియం హైడ్రాక్సైడ్. అదేవిధంగా లైమ్ వాటర్లో బేస్ అన్నది ప్రజెంట్ అయి ఉంటుంది కాబట్టి కలర్ అన్నది చేంజ్ అయింది. కెన్ యూ యూస్ టర్మరిక్ పేస్ట్ టు టెస్ట్ యాసిడ్ అండ్ బేసెస్? సో టర్మరిక్ పేస్ట్ని మనం యాసిడ్ బేసెస్ని టెస్ట్ చేయడానికి యూస్ చేయవచ్చా? ఎస్, యూ కెన్ యూస్ టర్మరిక్ పేస్ట్ టు టెస్ట్ యాసిడ్స్ అండ్ బేసెస్. యూజ్ చేయవచ్చు కదా. ఎందుకని? అవి బేస్లో కలర్ని చేంజ్ చేసుకుంది, కానీ యాసిడ్లో కలర్ అన్నది చేంజ్ కాలేదు. ఓకే, నెక్స్ట్ హైబిస్కస్ ఇండికేటర్ కూడా న్యాచురల్ ఇండికేటర్. యూ కెన్ యూస్ హైబిస్కస్ ఫ్లవర్స్ యాజ్ అన్ ఇండికేటర్స్. ఫ్లవర్స్ ఉంటాయి కదా, మందార పూలు ఉంటాయి కదా, వాటిని మనము ఇండికేటర్స్ లాగా యూస్ చేస్తామట. వి ఆల్సో యూస్ ఇండిగోఫెరా టింక్టోరియా. ఇది కూడా ఒక ఫ్లవర్ అండి. ఇండిగోఫెరా టింక్టోరియా అన్నది నీలి చేటు. ఫ్లవర్స్ ఆర్ యూజ్డ్ యాజ్ ఏ ఇండికేటర్స్. హైబిస్కస్ ఫ్లవర్సే కాదు, ఇండిగోఫెరా టింక్టోరియా, దీన్నే నీలి చేటు అని కూడా అంటారు. దీన్ని కూడా ఇండికేటర్ లాగా యూస్ చేస్తారు. లెటెస్ట్ ప్రిపేర్ హైబిస్కస్ ఇండికేటర్స్. మనం ఇందాక టర్మరిక్ ఇండికేటర్స్ని ప్రిపేర్ చేసాం కదా, అలాగే హైబిస్కస్ ఇండికేటర్స్ని కూడా ఎలా ప్రిపేర్ చేయాలో ఒకసారి చూద్దాం. టేక్ సమ్ హైబిస్కస్ petals. Take warm water into a beaker and place the petals in the beaker. ఒక బీకర్ తీసుకోవాలి. బీకర్లో వామ్ వాటర్ అంటే కొంచెం గోరువెచ్చగా ఉన్న వాటర్ని తీసుకొని ఈ హైబిస్కస్ ఫ్లవర్స్ యొక్క పెటల్స్ అంటే రేకులు అంటారు కదా, వాటిని తీసుకొని ఈ వాటర్లో వేయాలన్నమాట. కీప్ ఇట్ అంటిల్ ద వాటర్ హ్యాస్ కంప్లీట్లీ టర్న్ ఇంటూ వైలెట్ కలర్. మనము తీసుకున్న వాటర్ అన్నవి కంప్లీట్గా వైలెట్ కలర్లోకి చేంజ్ అయ్యేంత వరకు ఆ పెటల్స్ని అలాగే ఉంచాలి. ఫిల్టర్ ద సొల్యూషన్ విత్ ఏ స్టైనర్. ఎప్పుడైతే వాటర్ అనేవి వైలెట్ కలర్లోకి చేంజ్ అవుతాయో అప్పుడు
ఆ సొల్యూషన్ని ఫిల్టర్ చేసి పెటల్స్ని సపరేట్ చేయాలి. నౌ హైబిస్కస్ ఇండికేటర్ ఈజ్ రెడీ టు టెస్ట్. ఇప్పుడు మనకి హైబిస్కస్ ఇండికేటర్ అన్నది తయారవుతుంది. అర్థమైంది కదా. హైబిస్కస్ పెటల్స్ తీసుకోవాలి. ఒక బీకర్లోకి వామ్ వాటర్ తీసుకొని ఈ హైబిస్కస్ పెటల్స్ని ఆ వామ్ వాటర్లో వేసి కొంచెం సేపు వాటిని అలాగే వదిలేయాలి. ఎప్పటి వరకు? ఆ వాటర్ అన్నవి వైలెట్ కలర్లోకి చేంజ్ అయ్యేంత వరకు. ఎప్పుడైతే వాటర్ అన్నది వైలెట్ కలర్లోకి చేంజ్ అవుతాయో అప్పుడు సొల్యూషన్ని ఫిల్టర్ చేసి పెటల్స్ని సపరేట్ చేయాలి. సో మనకి ఇక్కడ హైబిస్కస్ ఇండికేటర్ అనేది రెడీ అయింది. దాంతో ఒక టెస్ట్ చేద్దాం. టెస్ట్ విత్ ఇండికేటర్. టేక్ లెమన్ జ్యూస్, సోడా వాటర్ అండ్ లైమ్ వాటర్, గ్లూకోజ్ సొల్యూషన్, షుగర్ సొల్యూషన్, సోప్ వాటర్ ఇంటూ ఏ టెస్ట్ ట్యూబ్. ఇక్కడ ఒక టెస్ట్ ట్యూబ్లోకి లెమన్ జ్యూస్, ఇంకొక టెస్ట్ ట్యూబ్లోకి సోడా వాటర్, అదేవిధంగా ఇంకొక టెస్ట్ ట్యూబ్లోకి లెమన్ వాటర్, ఇట్లాగే గ్లూకోజు, షుగరు, సోప్ అనమాట. ఇట్లాగా 6 టెస్ట్ ట్యూబ్స్ తీసుకొని 6 సొల్యూషన్స్ని తీసుకోవాలి. యాడ్ సఫిషియంట్ అమౌంట్ ఆఫ్ ఏ హైబిస్కస్ ఇండికేటర్ ఇన్ ఈచ్ టెస్ట్ ట్యూబ్. ఒక్కొక్క టెస్ట్ ట్యూబ్లోకి హైబిస్కస్ ఇండికేటర్ని యాడ్ చేయాలన్నమాట. లెమన్ జ్యూస్ అండ్ సోడా వాటర్ టర్న్ ఇంటూ పింక్. సోప్ అండ్ లైమ్ సొల్యూషన్ టర్న్ గ్రీన్ అండ్ యాడింగ్ ద హైబిస్కస్ ఇండికేటర్. హైబిస్కస్ ఇప్పుడు మనం ఒక టెస్ట్ ట్యూబ్ ఉందండి. ఈ టెస్ట్ ట్యూబ్లోకి మనం లెమన్ జ్యూస్ తీసుకున్నాం. ఇంకొక టెస్ట్ ట్యూబ్లోకి సోడా వాటర్ తీసుకుందామండి. సోడా వాటర్లో ఏ యాసిడ్ ప్రజెంట్ అయి ఉంటుందండి? కార్బోనిక్ యాసిడ్ అన్నది ప్రజెంట్ అయి ఉంటుంది. ఓకే. తర్వాత మనం ఇక్కడ హైబిస్కస్ ఇండికేటర్ని యాడ్ చేసాం. ఇక్కడ హైబిస్కస్ ఇండికేటర్ని యాడ్ చేసాం. అప్పుడు ఈ సొల్యూషన్స్ అన్నీ పింక్ కలర్లోకి చేంజ్ అయ్యాయి. ఓకే. ఇవి రెండు పింక్ కలర్లోకి చేంజ్ అయ్యాయి. అర్థమైందా? ఇవి రెండిట్లో యాసిడ్ ప్రజెంట్ అయింది. లెమన్లో సిట్రిక్ యాసిడ్ ప్రజెంట్ అయింది, సిట్రిక్ యాసిడ్. అదేవిధంగా సోడా వాటర్లో కార్బోనిక్ యాసిడ్ అనేది ప్రజెంట్ అయ్యింది. ఇవి రెండు కూడా పింక్ కలర్లోకి చేంజ్ అయ్యాయి అన్నమాట. అదేవిధంగా ఇంకొకటి ఏంటండి, ఇంకొక టెస్ట్ ట్యూబ్లోకి సోప్ వాటర్ తీసుకుందాం. ఇవి సోప్ వాటర్. ఇంకొక టెస్ట్ ట్యూబ్లోకి లైమ్ సొల్యూషన్ని తీసుకుందాం అనమాట. ఇవి రెండు కూడా గ్రీన్ కలర్లోకి చేంజ్ అయ్యాయి. ఓకే. గ్రీన్ కలర్లోకి చేంజ్ అయ్యాయి. ఎందుకని? వీటిలో బేస్ అన్నది ప్రజెంట్ అయి ఉంది కాబట్టి. మనము హైబిస్కస్ ఫ్లవర్తో టెస్ట్ చేసినప్పుడు యాసిడ్ ప్రజెంట్ అయి ఉంటే పింక్ కలర్లో, యాసిడ్ అయితే పింక్ కలర్లోకి చేంజ్ అవుతుంది. బేస్ ప్రజెంట్ అయి ఉంటే గ్రీన్ కలర్లోకి చేంజ్ అవుతుంది. ఓకే. ఇంక ఇక్కడ ఏమేమి తీసుకున్నాం? గ్లూకోజ్ సొల్యూషన్, షుగర్ సొల్యూషన్ తీసుకున్నాం. ఇన్ యాసిడ్స్ అండ్ బేసెస్ ద హైబిస్కస్ ఇండికేటర్ చేంజ్ ఇట్స్ కలర్, హెన్స్ ఇట్ కెన్ బి యూస్డ్ యాజ్ ఏ యాసిడ్ బేస్ ఇండికేటర్. మనం ఆల్రెడీ ఇంతకుముందు చెప్పాం కదండి, గ్లూకోజ్ సొల్యూషన్ కానీ, షుగర్ సొల్యూషన్, సాల్ట్ సొల్యూషన్ ఇవన్నీ కూడా న్యూట్రల్ సబ్స్టెన్సెస్ అనమాట. అవి కలర్ని చేంజ్ చేసుకోవు. సో ఇక్కడ సబ్స్టెన్సెస్ అన్నవి మనం హైబిస్కస్ ఇండికేటర్ని యాడ్ చేసినప్పుడు కలర్ చేంజ్ అయింది కాబట్టి ఈ హైబిస్కస్ని మనం ఇండికేటర్ లాగా కూడా యూజ్ చేయవచ్చు అని చెప్తున్నాడు. ఓకే. ఇప్పుడు దాకా మనం న్యాచురల్ ఇండికేటర్స్ గురించి డిస్కస్ చేసాం. నెక్స్ట్ వచ్చి సింథటిక్ ఇండికేటర్స్ అండి. అన్ ఇండికేటర్ ప్రిపేర్డ్ ఫ్రమ్ ఆర్టిఫిషియల్ సోర్సెస్ ఈజ్ నోన్ యాజ్ ఎ సింథటిక్ ఇండికేటర్. మనం ఆర్టిఫిషియల్గా ప్రిపేర్ చేసే వాటిని సింథటిక్ ఇండికేటర్స్ అని అంటారు. యూ యూస్ మెనీ సింథటిక్ ఇండికేటర్స్ లైక్ మిథైల్ ఆరెంజ్ ఫినాప్థలిన్ ఇన్ అవర్ ల్యాబొరేటరీ. మన యొక్క ల్యాబొరేటరీలో మిథైల్ ఆరెంజ్, ఫినాప్థలిన్ ఇవన్నీ కూడా యూస్ చేస్తాము. ఇవి న్యాచురల్ లేదా సింథటిక్ ఇండికేటర్స్కి ఎగ్జాంపుల్స్. Blue litmus paper turns red in acid. Red litmus paper turns blue in base. ఓకే. ఇది అక్కడ చెప్పాలండి ఇక్కడ. ఓకే. ఇక్కడ మనము లిట్మస్ పేపర్ అనేది న్యాచురల్ ఇండికేటర్ కదా. లిట్మస్ పేపర్స్ 2 టైప్స్ అని చెప్పాం కదా. ఒకటి బ్లూ కలర్ లిట్మస్ పేపర్ అని చెప్పాము, ఇంకోటి వచ్చి రెడ్ అని చెప్పామన్నమాట. ఓకే. మనము బ్లూ లిట్మస్ పేపర్ని ఎప్పుడైతే యాసిడ్లో డిప్ చేస్తామో అది రెడ్ కలర్లోకి చేంజ్ అవుతుంది. ఇక్కడ చూడండి, దిస్ ఈస్ ద బ్లూ లిట్మస్ పేపర్ అండి. దిస్ ఈస్ ద బ్లూ కలర్ లిట్మస్ పేపర్ కదా. దీన్ని మనము యాసిడ్లోకి డిప్ చేసినప్పుడు ఏ కలర్లోకి చేంజ్ అయింది? ఇక్కడ చూడండి, రెడ్ కలర్లోకి చేంజ్ అయింది. ఓకే. దీన్ని బట్టి ఏమర్థమైంది? బ్లూ కలర్ అన్నది రెడ్కి చేంజ్ అవుతుంది ఎప్పుడు? యాసిడ్ ప్రజెంట్ అయినప్పుడు. ఓకే. బ్లూ కలర్ లిట్మస్ పేపర్ డిప్డ్ ఇన్ ద యాసిడ్, ఇట్ టర్న్ ఇంటూ రెడ్ కలర్. ఓకే. ఇక్కడ చూడండి, దిస్ ఈస్ ద రెడ్ లిట్మస్ పేపర్ కదా. దీన్ని బేస్లోకి డిప్, దిస్ ఈస్ ద బేస్లోకి డిప్ చేసినప్పుడు అది ఏ కలర్లోకి చేంజ్ అయింది? బ్లూ కలర్లోకి చేంజ్ అయింది. అర్థమైందా? బ్లూ litmus paper turn into
రెడ్ ఎప్పుడు యాసిడ్లోకి డిప్ చేసినప్పుడు. రెడ్ లిట్మస్ పేపర్ టర్న్ ఇంటూ బ్లూ ఎప్పుడు బేస్లోకి డిప్ చేసినప్పుడు. గుర్తుపెట్టు, బేస్ అయితే బ్లూ కలర్లోకి చేంజ్ అవుతుంది, బీబీ గుర్తుపెట్టుకోండి. బేస్ అయితే లిట్మస్ పేపరు బ్లూ కలర్లోకి చేంజ్ అవుతుంది, యాసిడ్ అయితే రెడ్ కలర్లోకి చేంజ్ అవుతుంది. దిస్ ఈస్ ద ఎక్స్పెరిమెంట్ అండి. బ్లూ లిట్మస్ పేపర్ టర్న్ రెడ్ ఇన్ ద ప్రెజెన్స్ ఆఫ్ యాసిడ్. రెడ్ లిట్మస్ పేపర్ టర్న్ ఇంటూ బ్లూ ఇన్ ద ప్రెజెన్స్ ఆఫ్ బేస్. మీకు కన్ఫ్యూషన్ లేకుండా బ్లూ బేస్, లిట్మస్ పేపరు బేస్ ఉన్నప్పుడు బ్లూ కలర్లోకి చేంజ్ అవుతుంది. మిథైల్ ఆరెంజ్ టోన్స్ రెడ్ ఇన్ యాసిడ్ అండ్ ఎల్లో ఇన్ బేస్. ఇక్కడ చూడండి, మనము సింథటిక్ ఇండికేటర్స్ ఏం చెప్పాము, మిథైల్ ఆరెంజ్ ఒకటి, ఫినాప్థలిన్ చెప్పాం కదా. మిథైల్ ఆరెంజ్ అన్నది యాసిడ్, ఇది మిథైల్ ఆరెంజ్ కదా, ఇది వచ్చి న్యూట్రల్ pH. న్యూట్రల్ pH అంటే 7 అండి. 7 దగ్గర మిథైల్ ఆరెంజ్ అనేది కలర్ని చేంజ్ చేసుకోలేదు. ఓకే, మామూలుగా మిథైల్ ఆరెంజ్ అనేది చూడండి ఇక్కడ ఎల్లో కలర్లో ఉంది, సేమ్ అలాగే ఉందన్నమాట. ఇక్కడ చూడండి, మిథైల్ ఆరెంజ్కి యాసిడ్ అనమాట, దిస్ ఈస్ ద యాసిడ్. యాసిడ్లో వేసినప్పుడు ఈ రెడ్ కలర్ అనేది ఎలా చేంజ్ అయింది, ఆరెంజ్ కలర్లోకి చేంజ్ అయింది. ఈ టర్న్ ఇంటూ ఆరెంజ్ కలర్. మిథైల్ ఆరెంజ్ టోన్ రెడ్ ఇన్ యాసిడ్ అండ్ ఎల్లో ఇన్ ద బేస్. మిథైల్ ఆరెంజ్ అన్నది యాసిడ్ ప్రజెంట్ అయినప్పుడు రెడ్గా చేంజ్ అవుతుంది, బేస్ ఉన్నప్పుడు ఎల్లోగా చేంజ్ అవుతుంది. ఓకే, బేస్ ఉన్నప్పుడు ఎల్లోగా అంటే కలర్ అనేది అలాగే సేమ్ ఉంటుంది అనమాట, ఈ టోన్స్ సేమ్. అదేవిధంగా యాసిడ్ ప్రజెంట్ అయినప్పుడు అయితే రెడ్ కలర్లోకి చేంజ్ అయింది. ఓకే, నెక్స్ట్ చూడండి, ఫినాప్థలిన్. ఈ న్యూట్రల్ సబ్స్టెన్సెస్ ఆల్ ద అబో ఇండికేటర్స్ డోంట్ చేంజ్ దేర్ కలర్స్. ఆల్రెడీ చెప్పాం కదా, న్యూట్రల్ సబ్స్టెన్సెస్ ఉన్నప్పుడు ఇండికేటర్స్ అనేవి కలర్ని చేంజ్ చేసుకోవు. ఫినాప్థలిన్ టోన్ పింక్ ఇన్ బేస్ బట్ డస్ నాట్ చేంజ్ ఇట్స్ కలర్ ఇన్ యాసిడ్. ఇక్కడ న్యూట్రల్ pH దగ్గర అంటే న్యూట్రల్ సబ్స్టెన్సెస్ దగ్గర కలర్ అనేది సేమ్గా ఉంటుంది కదా. అదేవిధంగా యాసిడ్ దగ్గర చూడండి, యాసిడ్ ప్రజెంట్ అయినప్పుడు ఈ టర్న్ ఇంటూ పింక్ కలర్, సారీ బేస్ ప్రజెంట్ అయినప్పుడు, యాసిడ్ ప్రజెంట్ అయినప్పుడు కలర్ అనేది చేంజ్ కాదండి, ఫినాప్థలిన్ అలాగే ఉంటుంది, కలర్లెస్గా ఉంటుంది అనమాట. అదేవిధంగా బేస్ ప్రజెంట్ అయినప్పుడు ఈ టర్న్ ఇంటూ పింక్ కలర్లోకి చేంజ్ అవుతుంది. ఫినాప్థలిన్ పింక్ కలర్లోకి చేంజ్ అవుతుంది ఎప్పుడు, బేస్ ప్రజెంట్ అయినప్పుడు, సొల్యూషన్ బేస్గా ఉన్నప్పుడు. ఫినాప్థలిన్ కలర్లెస్గా ఉంటుంది ఎప్పుడు, యాసిడ్ లేదా న్యూట్రల్ సబ్స్టెన్సెస్ అనేవి ప్రజెంట్ అయి ఉన్నప్పుడు. గుర్తుపెట్టి, ఫినాప్థలిన్ పింక్ కలర్ ఎప్పుడు, బేస్ సొల్యూషన్స్లో. యాసిడ్లో మాత్రం కలర్లెస్గానే ఉంటుంది. ఇక్కడ మిథైల్ ఆరెంజ్ వచ్చి యాసిడ్లో వచ్చి రెడ్ కలరు, బేస్లో వచ్చి ఎల్లో కలర్గా ఉంటుంది. Do you know blood in lemon? You might have seen magician cut a lemon with a knife, blood comes out. They deceive us by using a simple technique. మీరు మెజిషియన్స్ దగ్గర అబ్జర్వ్ చేసినట్లయితే వాళ్ళు లెమన్ కట్ చేసినప్పుడు రెడ్ కలర్గా బ్లడ్ లాగా జ్యూస్ అన్నది బయటికి వస్తుంది. దానికి రీజన్ ఏంటో ఇప్పుడు చూద్దాం. మెజిషియన్ ప్రిపేర్ ఏ నైఫ్ బై అప్లయింగ్ ఎన్ ఇండికేటర్. అతను నైఫ్కి ఇండికేటర్ని అప్లై చేస్తారనమాట, లైక్ మిథైల్ ఆరెంజ్ లేదా హైబిస్కస్ సొల్యూషన్. దెన్ ఈ కట్ ద లెమన్ బిఫోర్ అస్. అతను లెమన్ని కట్ చేయడానికి ముందరే నైఫ్కి మిథైల్ ఆరెంజ్ని యాడ్ చేస్తాడంట. మనకి తెలుసు కదా ఆల్రెడీ లెమన్లో ఏం ప్రెజెంట్ అయి ఉంటుంది, సిట్రిక్ యాసిడ్ అన్నది ప్రెజెంట్ అయి ఉంటుంది. ఓకే, అతను నైఫ్కి ఏం యాడ్ చేశాడు, మిథైల్ ఆరెంజ్ అన్నది యాడ్ చేశాడు. మిథైల్ ఆరెంజ్ అన్నది యాసిడ్, ఒకవేళ యాసిడ్ ప్రెజెంట్ అయి ఉంటే ఏ కలర్లోకి చేంజ్ అవుతుంది, రెడ్ కలర్లోకి చేంజ్ అవుతుంది. అర్థమైందా? మిథైల్ ఆరెంజ్ యాసిడ్ ప్రెజెన్స్లో రెడ్ కలర్లోకి చేంజ్ అవుతుంది కదా. ఇక్కడ మెజిషియన్ ఏం చేశాడు, నైఫ్కి మిథైల్ ఆరెంజ్ని యాడ్ చేసి లెమన్ని కట్ చేశాడు. లెమన్లో సిట్రిక్ యాసిడ్ ప్రెజెంట్ అయ్యింది కాబట్టి అది రెడ్ కలర్లో బ్లడ్ వచ్చినట్టుగా మనకి కనిపిస్తుంది అనమాట. డ్యూ టు ద రియాక్షన్ ద లెమన్ జ్యూస్ టర్న్స్ రెడ్. యూ ఆర్ మేడ్ టు బిలీవ్ దట్ బ్లడ్ ఈజ్ కమింగ్ అవుట్ ఆఫ్ ద లెమన్. మనం ఏం నమ్ముతాము, లెమన్ నుంచి బ్లడ్ వస్తుందని చెప్పి నమ్ముతాం అనమాట. కానీ అతను అక్కడ ఏం చేస్తాడు, మిథైల్ ఆరెంజ్ ఇండికేటర్ని యూస్ చేసి
లెమన్ని కట్ చేయడం వల్ల మనకి రెడ్ కలర్ జ్యూస్ అన్నది లెమన్ జ్యూస్ అన్నది రెడ్ కలర్లోకి చేంజ్ అవుతుంది. ఓకే. ఆల్ఫాక్టరీ ఇండికేటర్స్. Substances which change their smell when mixed with acid or base are known as olfactory indicators. ఏ సబ్స్టెన్సెస్ అయితే స్మెల్ని చేంజ్ చేసుకుంటాయంట. ఎప్పుడు యాసిడ్ యాడ్ చేసినప్పుడు ఒక స్మెల్ ఇస్తుంది, బేస్ని యాడ్ చేసినప్పుడు ఒక స్మెల్ వస్తాయి అన్నమాట. అటువంటి వాటిని ఆల్ఫాక్టరీ ఇండికేటర్స్ అని అంటారు. ఆనియన్, వెనిల్లా, క్లోవ్ ఆయిల్, దీస్ ఇండికేటర్స్ కెన్ బి యూజ్డ్ ఫర్ ఇన్క్లూజివ్ లెర్నింగ్. ఆల్ఫాక్టరీ ఇండికేటర్స్కి ఎగ్జాంపుల్స్ గుర్తుపెట్టుకోండి. ఆనియను, వెనిల్లా అదేవిధంగా క్లోవ్ ఆయిల్ అన్నమాట. ఇవి ఆల్ఫాక్టరీ ఇండికేటర్స్కి ఎగ్జాంపుల్. ఓకే. ఇవి స్మెల్ అనేది యాసిడ్ ప్రెసెన్స్లో ఒక రకంగా ఉంటుంది, బేస్ యొక్క ప్రెసెన్స్లో ఒక రకంగా ఉంటుంది. అక్కడ కలర్ చేంజ్ అయినట్టుగా ఇక్కడ స్మెల్ అనేది చేంజ్ అవుతుంది అనమాట. నెక్స్ట్ వచ్చి యూనివర్సల్ ఇండికేటర్స్. ఇట్ ఈస్ ఏ మిక్చర్ ఆఫ్ డిఫరెంట్ ఇండికేటర్స్. ఇట్ షోస్ డిఫరెంట్ కలర్స్ ఇన్ డిఫరెంట్ సొల్యూషన్స్. ఇవి డిఫరెంట్ కలర్స్ కలిపి ఇండికేటర్స్ లాగా ఉంటాయి అన్నమాట. ఇవి ఒక్కొక్క సొల్యూషన్లో ఒక్కొక్క రకమైన కలర్ని చూపిస్తాయి. అన్లైక్ మిథైల్, ఆరెంజ్, ఫినాప్థలిన్, యూనివర్సల్ ఇండికేటర్స్ కెన్ షో ద స్ట్రెంగ్త్ ఆఫ్ యాసిడ్స్ అండ్ ఆల్కలైన్ సబ్స్టెన్సెస్. ఇవి వాటి యొక్క స్ట్రెంగ్త్ని కూడా చూస్తాయి. ఓకే. ఇదండి యాసిడ్స్ అంటే ఏంటి, బేసెస్ అంటే ఏంటి, న్యూట్రల్ సబ్స్టెన్సెస్ అంటే ఏంటి, అదేవిధంగా టైప్స్ ఆఫ్ ఇండికేటర్స్. ఓకే. ఈ టాపిక్ గురించి మీకు ఏమైనా డౌట్స్ కానీ ఉంటే కామెంట్ సెక్షన్లో అడగండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ఈ వీడియో మీకు నచ్చినట్లయితే ఖచ్చితంగా ఛానల్ని సబ్స్క్రైబ్ చేయండి, అదేవిధంగా లైక్ చేయండి, వీడియోని షేర్ చేయండి. థ్యాంక్ యూ.